హే గైస్, ఎలా ఉన్నారు? ఈ వీడియోలో పాడ్యమి రోజు మేము పూజ ఎలా చేసుకున్నామో చూద్దాం రండి. ఎర్లీ మార్నింగే గోదావరి దగ్గర దీపం వెలిగించుకున్నాం. మార్నింగ్ కదా, హడావిడిలో వీడియోస్ తీయలేదు, సో ఆ విజువల్స్ యాడ్ చేయలేదు. ఆ తర్వాత పూజకి ఇలా మొత్తం రెడీ చేసాం. ఈ కార్తీక మాసం మొత్తం మా ఇంట్లో విష్ణు సహస్రనామ పారాయణం చేస్తారు. కార్తీక పురాణం, భగవద్గీతలో రోజుకి కొన్ని శ్లోకాలు కూడా చదువుతారండి. కుదిరిన వాళ్ళందరూ వచ్చి చదువుకుని వెళ్తారు. సో పాడ్యమి రోజు కూడా ఇలా లక్ష్మీ అష్టోత్తరం, విష్ణు సహస్రనామ పారాయణం చేశారు. వీడియోలో నేను వాయిస్ ఓవర్ ఎక్కువ ఇవ్వట్లేదండి, పూజ రిలేటెడ్ అని. ఒరిజినల్ బ్యాక్గ్రౌండ్ ఉంటే బాగుంటుందని. అత్తమ్మ మేము కొన్ని పిక్స్ తీసుకున్నాం అందరూ వచ్చేలోపు. ఫస్ట్ లక్ష్మీ అష్టోత్తరం, విష్ణు సహస్రనామంతో స్టార్ట్ చేశారు. प्राप्नुर्मनः को धर्म सर्वधर्माणां भवत परमो मतः। किं जन्मन्मुच्यते जन्तुर्जन्म संसारबन्धनात्। श्रीविष्णुवाच। जगत्प्रभुं देवदेवमनन्तं पुरुषोत्तमं स्वनाम सहस्रेण पुरुषः। శివుడి సహస్రనామ అర్చన చేయడానికి పంతులు గారిని పిలిచామండి. రామరక్షా స్తోత్రం తర్వాత పంతులు గారు వచ్చేలోపు మంచిగా కొన్ని దేవుడి పాటలు పాడారు. శ్రావణము రామదాసు నేర్చినట్టి తారకము, రామదాసు నేర్చినట్టి తారకము, ఉత్తుంగ తరంగోజ్వల సంకీర్తనము, సత్సంకీర్తనము. రామ రామ శ్రీ రామ రామ అంటేనే చాలదా? శివ పంచాక్షరి మంత్రములో మా జీవము, రెండక్షరాల కలయికయే అక్షర బ్రహ్మము, రెండక్షరాల కలయికయే అక్షర బ్రహ్మము. రామనామమే మా జీవము, మా ప్రాణ జీవము. రామ రామ శ్రీ పంతులు గారు వచ్చాక గణపతి పూజతో స్టార్ట్ చేశారు. అది అయిపోయాక ఆంజనేయ స్వామికి తమలపాకులతో అష్టోత్తరం చేశారు అత్తమ్మ. తర్వాత వచ్చిన వాళ్ళందరితో మారేడు దళాలు వేపించి సహస్రనామ అర్చన చేశారు. వ్యాపార వ్యవసాయ అభివృద్ధి సిద్ధ్యర్థం ధనకనక వస్తువాహన ధేనుకాంచన అభివృద్ధి సిద్ధ్యర్థం ఆదిత్యాది నవగ్రహ దోష పరిహరణ సిద్ధ్యర్థం నమః. శ్రీ నమః. శ్రీ గురుభ్యో నమః. మాతాపితృదేవతాజ నమః. క్షేత్రాధిష్టాన దేవతాజ నమః. కులదేవతాజ నమః. నమః. ఆవాహ మరణ దక్షతు ఆవాహయామి, ఆవాహం సమర్పయామి, నవతన్మాతరః అక్షరాన్ని సమర్పయామి. గం గణపతయే నమః. పాదయోః పాద్యం, పూజ మూడు సార్లు నీళ్ళు చల్లండి. పాదయోః పాద్యం సమర్పయామి, హస్తయోః అర్ఘ్యం సమర్పయామి, శుద్ధాచ శుద్ధోదక స్నానాన్ని సమర్పయామి. ఆపోష్టామజముఖः స్థానే వర్జినాదరः బహిర్ణాశుచిः యవోక్షవాగాశిరः విశితీర్ణమాతరः తస్మారంగభావో శుద్ధోదక స్నానాన్ని సమర్పయామి. గంధం నుంచి పువ్వును అక్కడ పెట్టండి. గంధాన్ని సమర్పయామి. గంధద్వారాంధ్రాదృశ నిత్యష్టాంగరీనే ఈశ్వర గంధర్వభూతానాం తావృజేత్రింభో దివ్య శ్రీ చంద్రాన్ని సమర్పయామి. దివ్య శ్రీ చంద్రానంతరः పుష్పే అక్షతాన్ని సమర్పయామి. నక్షత్రం వేయండి. భవసంచిత పాపోభ్యం విద్వక్షణ విచక్షణం విజ్ఞాంధకార భాస్వత్వం విజ్ఞరాజం మహం భజే. ప్రభాకరాదవర్గేణ వృషభः జనానాం వస్త్రవస్త్రం జ్యేష్ఠరాజ బ్రహ్మణः బ్రహ్మదార్మదకరస్సుదేవः ప్రభాకరా నీరాజరः అఘోరేభ్యో ఘోరేభ్యో ఘోర ఘోరధరేభ్యः సర్వేభ్యో సర్వేభ్యో నమస్తే అస్తు రుద్రరూపేభ్యः. ఇవం మే దేవక్షదార్గార్థోదకరస్సుదేవः గంగనాధిపతికేన పండవः ఆనందమంగళ నీరాజనాని నీరాజనः శుద్ధాదప్రజాన్ శుద్ధాదప్రజాంతరः నమః. పార్వతీ సుతయే హర హర మహాదేవ హర. ఆనందమంగళ నీరాజనः నమస్కరోమి. बोलो गणेश महाराज की। ओंकारमध्यमरूपं नादसन्धानं बिन्दुरूत्तमरूपम् अञ्जनासिन्धिः नमो गणपति देवता गं गणपतये नमो नमः। तत्पुरुषापकृण्डाय धीमहि तन्नो दन्ते प्रचोदयात्। देवस्वितार्याध्वजरसंदेवः हरेन्द्रबिम्बः गणाधिपतये नमो नमः। प्रार्थनापूर्वक నమస్కార్యాన్ని సమర్పయామి. చెప్పండి. వక్రతుండ మహాకాయ కోటి సూర్య సమప్రభ నిర్విఘ్నం కురు మే దేవ సర్వకార్యేషు సర్వదా. రక్షమాం రక్షమాం పాహి మాం పాహి మాం గణాధిప. ప్రభాగణాధిపతయే నమో నమః. ప్రార్థనాపూర్వక నమస్కార్యాన్ని సమర్పయామి. చంద్రమాత్యాదయం ఐదుసార్లు నక్షత్రం ఏంటి. గంగణాధిపతయే నమో నమః. చంద్రమాత్యాదయామి, చామరా వీచయామి, గీతం శ్రావయామి, నృత్యం దర్శయామి, ఆందోళనారోహయామి, గజానారోహయామి. అశ్వారోహ నమః. ఓం సర్వదుఃఖహా నమః. ఓం సర్వలోకచారిణీ నమః. ఓం రోచమా నమః. ఓం పారిజాతపుత్ర్యా నమః. ఓం సర్వతస్వరూపతయే నమః. ఓం సర్వతంత్రాత్మకా నమః. ఓం సర్వేంద్రాత్మకా నమః. ఓం కవీశ్వరకారికా నమః. ఓం మహాకాళికా నమః. ఓం సర్వరోగహరా నమః. ఓం ప్రభవే నమః. ఓం బలసిద్ధిరా నమః. ఓం సర్వజాతమృణరాజకా నమః. ఓం కవిశేరణాజకా నమః. ఓం భవిష్యత్తూర్ణా నమః. ఓం కుమార బ్రహ్మచారిణే నమః. ఓం రక్తపతి నమః. చంద్రాయుద్ధరా నమః. ఓం గంధర్విద్యాజ్ఞానా నమః. ఓం మహావృత్తమా నమః. ఓం కారాగృహోత్ర నమః. ఓం శృణాబ్దమోచకా నమః. ఓం సాగరోత్మకా నమః. ఓం రాజ్ఞా నమః. ఓం రామదూతా నమః. ఓం ప్రతాపతయ నమః. ఓం వానరా నమః. ఓం కేసరిసుతా నమః. ఓం సీతాసురవారకా నమః. ఓం మంజనాగృపసంభూ. ఇక్కడ మా ఇంటికి వచ్చిన వాళ్ళందరూ శివపార్వతులకి మారేడు దళాలు వేస్తున్నారు సహస్రనామాలు చదువుతున్నప్పుడు. పూజ మొత్తం చాలా బాగా జరిగిందండి. ఓంకారాద్రవః సర్వకృతే నమః, సర్వలక్షణాద్రవః, సర్వబీజాద్రవః, స్థిరాద్రవః, ప్రణాకాద్రవః, జడినే నమః, శకిండకారకాద్రవః, ప్రవర్చితే నమః, వివర్చితే నమః, నిగితాద్రవః, శాశ్వతాద్రవః, ధ్రువాద్రవః, శ్మశానవాసనే నమః, భగవతే నమః, గోచారాద్రవః, అభివృద్ధ్యాద్రవః, మహాకర్మాద్రవః, తపస్వినే నమః, భూతరాజకాద్రవః, ఉన్నతవేషాద్రవః, సర్వలోకప్రజాద్రవః, మహారూపాద్రవః, మహాకాలకాద్రవః, ఉషారూపాద్రవః, మహాయశాద్రవః, మహాత్మకాద్రవః, విశ్వక్షేణాద్రవః, విశ్వకృతే నమః, హరదాద్రవః, సంఘాయుధాద్రవః, విష్ణుపాదకాద్రవః, యజ్ఞాద్రవః, సముద్రమండలాద్రవః, ఉతరాజకాద్రవః, ప్రసన్నాత్మాద్రవః, నమస్త్రిదాద్రవః, సర్వకర్మాద్రవః, స్వయంభవాద్రవః, అధిరోధనాద్రవః, చంద్రాద్రవః, సూర్యాద్రవః, శ్రీకంఠనే నమః, కేతవే నమః, గ్రహాదీపాద్రవః, అతిచార్యాద్రవః, సోమసూరోజ్ఞలోచనాద్రవః, మహాతమాద్రవः, సమృదాద్రవः, మంత్రాద్రవः, ప్రమాణాద్రవः, పరమప్రియాద్రవः, యోగిద్యాద్రవः, యోధ్య నమః, మహాబీజాద్రవः, మహారేతసే నమః, మహాబలాద్రవः, మహావేగినే నమః, మనోవేగినే నమః, నిశిచారాద్రవः, సర్వజ్ఞ వామదేవాద్రవः, వామాత్యాద్రవः, ప్రగణేక్షాద్రవः, వామనాద్రవः, సిద్ధయోగినే నమః, భిక్షురూపాద్రవः, భిక్షుకరే నమః, భీషణాద్రవः, మధురామ్యాద్రవः, మహాసేనాద్రవः, విశాఖాచారిణే నమః, లోకచారిణే నమః, సర్వచారిణే నమః, అగహారిణే నమః, నిహిందాద్రవः, కాళాబ్రహ్మాద్రవः, చతుర్ముఖాద్రవः, మహాలింగాద్రవः, లింగదక్షాద్రవः నమః, వేదాభ్యాద్రవः, వంశకృతే నమః, వశాకరాద్రవः, లోకకర్తాద్రవः, వశకర్తాద్రవः, సర్వకృతే నమః, అక్షరాద్రవः, పరమాద్రవः, బ్రహ్మాద్రవः, బలవచక్రాద్రవः, వీర్యాద్రవः, శుద్ధాద్రవः, శుద్ధసాధికాద్రవः, బహురూపాద్రవः, బహుాద్రవः, మహాఘోరాద్రవः, వశీకరాద్రవः, అగ్నిజ్వాలాద్రవः, మహాజ్వాలాద్రవः, అతిరోషాద్రవः, వృషణాద్రవः, శంకరాద్రవः, ధూమకేతవే నమః, నిరస్తియాద్రవः, నిమలాద్రవः, నిర్వరూపిణి నమః, స్వస్తిరాద్రవः, భాగాద్రవः, ఉత్సాగాద్రవः, మహాచంగాద్రవः, కృష్ణవర్ణాద్రవः, సువర్ణాద్రవः, ఇంద్రియాద్రవः, సర్వదేవినీ నమః, మహాబాధాద్రవः, మహామాంత్రి నమః, మహానేత్రాద్రవः, ప్రసన్నాద్రవः, స్నేహాద్రవः, అదధ్యన మేరుధ్వనాద్రవः, దేవాదిదేవాద్రవేదాద్రవः, సామవేదాద్రవः, అధర్వవేదాద్రవः, పాదుకాశాద్రవः, గుహ్యాద్రవः, ఋగ్వేక్షదే నమః, అఘోరాద్రవः, ఉపకర్మాద్రవः, ప్రియాద్రవः, సర్వకనకాద్రవः, కాంచనార్థాద్రవः, నిశిలాద్రవः, పుష్పార్చితే నమః, ద్వాదశాద్రవः, యజ్ఞసాయుధాద్రవः, లక్షాద్రవः, కరత్యాద్రవः, మకరాద్రవः, వైశ్రవణాద్రవः, ధాతాద్రవः, మిత్రాద్రవः, ధ్రువాద్రవः, ప్రభవే నమః, సర్వరోగహరాద్రవः, వాయువాద్రవः, శివనాద్రవः, ఉగ్రేశాద్రవः, విదదాద్రవः, మంతాద్రవः, భూతభావనాద్రవः, విశ్వేర్యే నమః, సర్వకామదాద్రవः, పద్మనిలయాద్రవः, పద్మాక్షాద్రవः, నీరోద్భుతాద్రవः, ప్రభుకృతే నమః, పురాణాద్రవः, పుణ్యచేరణాద్రవः, పురవాదే నమః, పురుత్తరాద్రవः, పురభూతయే నమః, సర్వయోషే నమః. सर्वेशाद्रवः सिंहादष्टाद्रवः सिंहाङ्गाद्रवः सिंहवाहनाद्रवः प्रणवाद्रवः जगत्कल्याणाद्रवः लोकतारिचाद्रवः पूर्णिमाद्रवः अमावास्याद्रवः केतवे नमः संभवाद्रवः भूतालाद्रवः भूतिदातकाद्रवः बहिताद्रवः सर्वभूताद्रवः प्रियार्जाद्रवः अघोराद्रवः सुवाद्जाद्रवः रत्नकाद्रवः महताद्रवः सर्वकृते नमः महाकेतुकाद्रवः अवेदनाद्रवः द्रवः महावृन्नाद्रवः कुशलाद्रवः अरुणाद्रवः शिरधराद्रवः महाशिषाद्रवः सङ्कल्पाद्रवः महाकल्पाद्रवः युगकल्पाद्रवः महारूपाद्रवः युगरूपाद्रवः महानागाद्रवः नद्याद्रवः पण्डिताद्रवः बहुलोचनाद्रवः महामालाद्रवः सुलोचनाद्रवः विस्तार्याद्रवः त्रिलोचनाद्रवः सर्वेशाद्रवः कुण्डलोपाद्रवः दण्डिने नमः विकर्पाद्रवः हर्षकाद्रवः वज्रकाद्रवः सहस्रपादाद्रवः सहस्रमूर्तिरवः देवेन्द्राद्रवः सर्वदेवाद्रवः गुरवे नमः गुरुरूपाद्रवः शङ्कराद्रवः सहस्रबाहवे नमः सर्वाङ्गाद्रवः सर्वज्ञाद्रवः सर्वलोकाद्रवः विजित अमृताद्रवः विशेश्वराद्रवः सर्वकृते नमः सर्वलक्षणाद्रवः केचाराद्रवः सर्वरूपिणे नमः सर्वदाद्रवः यस्याद्रवः स्वर्गाद्रवः पराद्रवः विस्तारणाद्रवः कार्याद्रवः ऋतवे नमः संवत्सराद्रवः मासाद्रवः पक्षाद्रवः शङ्काद्रवः कलाद्रवः काष्ठाद्रवः मन्त्राद्रवः मुहूर्ताद्रवः कृपाद्रवः क्षराद्रवः विजितेन्द्रियाद्रवः सूर्याद्रवः महेश्वराद्रवः सर्वदेवस्ते नमः नित्याद्रवः शुभदाद्रवः इन्द्रिकाद्रवः वेद्याद्रवः द्रवः विकृते नमः सूक्ष्माद्रवः सर्वदेवः वज्रिकाद्रवः प्रवासनाद्रवः गुहाद्रवः कान्ताद्रवः स्वर्गाद्रवः पवित्राद्रवः सर्वपावनाद्रवः शृङ्गाद्रवः बभ्राद्रवः राजराजाद्रवः निरामयाद्रवः अभिरामाद्रवः सुगुणाद्रवः विरामाद्रवः सर्वदाद्रवः ललाटाद्रवः हिरण्ये नमः ब्रह्मोर्चसाद्रवः सुवर्णाद्रवः सर्वकृते नमः साधनाद्रवः कर्माद्रवः मानसाद्रवः वाचाद्रवः भगवत्कृते नमः सेनान्य नमः जगद्योनि नमः उन्नताद्रवः पुराणाद्रवः पुराणैषाद्रवः विधिकल्पाद्रवः इतिहासाद्रवः विद्याद्रवते नमः मार्कण्डेयाद्रवः परिषाद्रवः परसत्कृते नमः विज्ञाद्रवः जानवाद्रवः यक्षाद्रवः कुण्डलाद्रवः कुण्डलीकृते नमः ब्रह्मचारिणे नमः जितेन्द्रियाद्रवः यतक्रोधाद्रवः सर्वृष्टाद्रवः सनातनाद्रवः यज्ञप्रियाद्रवः यज्ञकल्पाद्रवः शिवकल्पाद्रवः सहस्रकृते नमः सहस्राक्षाद्रवः चामुण्डिकाद्रवः श्रीकण्ठाद्रवः पार्वती नमः परमेश्वराद्रवः महाराज्ञ नमः महादेवाद्रवः सदाराध्याद्रवः सदाशिवाद्रवः शिवार्थे नमः शिवार्धाङ्गाद्रवः भैरवाद्रवः कालभैरवाद्रवः त्रिशक्ति नमः मूर्तिदाद्रवः कामकोटिकाद्रवः काशीक्षेत्राद्रवः दाक्षादिरे नमः सूर्यणे नमः सुराद्राद्रवः ह्रीङ्काराद्रवः वृषभारूढाद्रवः श्यामाद्रवः वाटिकाङ्गाद्रवः महिषासुराद्रवः गजासुराद्रवः महाबलाद्रवः महाकैलासवासिने नमः गिरिजाराद्रवः भद्रकाल्ये नमः वीरभद्राद्रवः मीनाक्षी नमः सुन्दरेश्वराद्रवः। పలకండి పలకండి రామనామము, రామ రామ రామయనుచు రామనామము. మీరు రాము సాధించి చూడరండి రామనామము. రామనామము మీరు పలకండి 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 రామనామము. పలకండి రామనామము. నమః పార్వతీపతయే హర గోవింద. అందరాని ఫలమండి రామనామము, మీరు ముందుకంటే మోక్షమండి రామనామము. అందరము చేయవచ్చు రామనామము, మనకానందమిచ్చినండి. రక్ష రక్ష అపరాధ సహస్రాని క్రియन्ते అహర్నిశం మయా దాసోయం శ్రీమాం మత్వ క్షమత్వ శ్రీ భవాని శంకర స్వామిని నమో నమః. అదివేలమంగ పద్మావతి సమేత వెంకటేశ్వర స్వామిని. నీరాజనం నీరాజనం. బ్రాహ్మణः కార్తీకమాసోత్సవానంతరార్థ బ్రహ్మాండం నీ చేతిలో అనుబంధైన నమో నారాయణ. ఎంత నీ పేరు నారాయణ వెలివి.